저희 집은 아파트 1101호입니다. 평범한 일상을 보내고 있었는데 초인종이 울리더라고요. 누구지? 올 사람이 없는데. 누구세요? 저는 아래층 901호 사는 사람인데요. 네, 그런데 무슨 일이세요? 네네, 저는 이상한 사람이 아니고요. 제가 딸이 하나 있는데 얘가 올해 고3이거든요. 지금 공부에 집중해야 하는데 윗집 애들이 너무 쿵쾅거려서 방해가 되더라고요. 아무리 얘기를 해도 듣지를 않아서요. 아, 네, 그런데 저희는 1001호가 아니라 1101호인데요. 네, 알고 있습니다. 사실 조금 전에 무슨 일이시죠? 안녕하세요. 저는 901호인데요. 소음이 나서요. 그 정도도 못 참으면 단독주택에서 살아야지 왜 여기서 살아요? 다시는 찾아오지 마세요. 그래서 말인데 실례인 거 알지만 제가 여기서 좀 뛰어도 될까요? 어떻게 하지? 허락해 주셔서 정말 감사드립니다. 그럼 잠깐만 뛰다가 가겠습니다. I just need to carry on cause society's a myth. We're there to make you sit. Listen to what they give. Don't ask questions, shut your lid. Yeah, don't ask questions, shut your lid. I need to run away from this. Yo, I got a lot of shit to say, so I'ma do this every day. I'll be writing things until I'm fucking buried in my 고무? 무서워. 정말 감사드립니다. 저는 이만 가보겠습니다. 저 여자는 미친 여자야. 3일 후 3일 후 엘리베이터에서 901호 아줌마를 만났는데 요새 1001호는 조용하신가요? 네, 덕분에요. 독서실 됐어요.